잠 못 자면 뇌가 썩는다? 이거 농담 아닙니다. 사실이에요. 잠을 못 자면 뇌에 독성 물질이 쌓입니다. 바로 베타 아밀로이드라는 물질인데 이게 치매의 주요 원인입니다. 하루만 잠을 설쳐도 뇌가 이걸 제대로 청소하지 못하게 됩니다. 수면 부족이 반복되면 기억력 저하, 집중력 감소, 감정 기복이 나타납니다. 그리고 장기적으로는 치매 위험이 높아집니다. 하지만 걱정 마세요. 뇌를 지킬 수 있는 방법이 있습니다. 아래 세 가지는 가장 기본적인 방법이니까 꼭 지키세요. 하루 최소 7시간 수면, 잠자기 30분 전에는 스마트폰 사용 금지, 규칙적인 수면 패턴만 유지해도 뇌는 스스로 회복합니다. 지금 당신의 뇌는 건강한가요? 오늘 밤 진짜 잘 준비되셨나요? 영상을 저장하고 내 가족의 뇌 건강을 지키세요.